옛날에 항상 남의 탓을 잘하는 고약한 농부와 남을 사랑하는 착한 농부가 있었어요. 이 두 농부는 원숭이에 대한 생각이 서로 달랐어요. 고약한 농부는 원숭이를 무척 싫어해서 좋지 못한 일만 생기면 모든 것을 원숭이 탓으로 돌리곤 했지요. 어느 날 밥을 먹다가 입맛이 좋지 않을 때는 왜 이리 밥맛이 없는 거야? 틀림없이 원숭이 똥구멍이 빨갛게 생겼으니 그런 걸 거야. 또 몸이 아파서 누워있을 때는 이렇게 투덜댔어요. 원숭이란 놈이 바나나를 훔쳐 먹으니 내가 이렇게 몸이 아픈 게 분명해. 그러던 어느 날 농부의 집에서 기르던 바나나 나무가 흉년으로 잘 자라지 않자 농부는 원숭이 탓을 하며 화를 냈어요. 틀림없이 원숭이 놈이 다 가져가서 먹었을 거야. 요 녀석 어디 두고 보자. 마음이 고약한 농부는 더는 참지 못하겠다는 듯이 농장으로 달려가더니 원숭이를 잡기 위해 덫을 놓았습니다. 한편 원숭이의 집에서는 배가 고픈 새끼들이 한창 어미에게 떼를 쓰고 있었어요. 엄마, 배고파요. 빨리 먹을 것 주세요. 그래, 알았어. 조금만 참아라. 엄마가 곧 먹을 것을 구해올게. 어미 원숭이는 먹이를 구하기 위해 바나나 나무가 열린 농부의 농장으로 갔어요. 덫이 놓인 것을 알 리 없는 어미 원숭이가 농부의 농장에 막 발을 들여놓는 순간 무언가가 발에 철커덕하며 걸렸어요. 아야! 이게 뭐야? 마음 고약한 농부가 놓은 덫에 원숭이가 드디어 걸려든 거예요. 원숭이의 비명소리가 들리자 마음 고약한 농부는 이렇게 소리쳤어요. 드디어 걸려들었군. 요 녀석 어디 맛 좀 봐라. 농부는 몽둥이를 찾아 들더니 쏜살같이 농장으로 달려갔어요. 꼴 좋다. 그래, 기분이 어떠냐? 농부가 원숭이를 보고 놀려대자 원숭이는 눈물을 흘리며 애원했어요. 제발 저를 좀 살려주세요. 제가 죽으면 제 새끼들이 모두 굶어 죽게 돼요. 뭐 살려달라고? 그동안 너 때문에 골탕 먹은 걸 생각하면 내 이가 갈린다. 제가 무슨 골탕을 먹였다고 그러시는 거예요? 이 녀석, 내가 한 일을 모른다고 시치미를 떼는 거야? 저는 잘 모르지만 아무튼 저를 좀 살려주세요. 요 발칙한 녀석 같으니라고 내가 내 농장의 바나나를 다 먹은 거 아니야? 그래서 수확량이 엄청 줄었다고. 그러니 너는 혼이 좀 나야 한다고. 아닙니다. 저는 오늘 들쥐를 먹으려고 농장을 방문했어요. 들쥐는 농작물이 자라는 것을 방해하잖아요. 살려주세요. 3일이나 굶은 제 새끼들이 저를 기다리고 있어요. 원숭이가 애원하면 할수록 농부는 화를 더 내면서 소리를 질렀어요. 뭐라고? 내가 거짓말을 하는구나. 너는 바나나는 주로 먹지만 들쥐는 먹지 못하는 걸로 내 알고 있어. 너처럼 거짓말을 하는 동물은 죽어야 해. 물론 너를 죽이면 새끼까지 굶어 죽게 된다고? 그거 정말 잘 됐구나. 이거 손 안 대고 코 푸는 식으로 시원하구나. 아무리 생각해도 농부에게 해를 끼친 일이 없는 원숭이는 생각하면 할수록 억울하고 분통이 터졌어요. 그러나 발이 덫에 걸려 꼼짝할 수밖에 없었으므로 어쩔 수 없이 당할 수밖에 별 도리가 없었어요. 마음 고약한 농부는 꼼짝 못하고 있는 원숭이의 꼬리에 기름을 붓더니 옆에 놓여있는 집 다발 더미에 불을 붙였어요. 그리고는 놀리듯이 의미심장한 미소를 지으며 원숭이에게 말했어요. 이제 너를 놓아줄 테니 어서 내 새끼들에게 가보아라.
그러나 이미 꼬리에 불이 붙어 너무 뜨거운 나머지 원숭이는 이리 뛰고 저리 뛰며 어쩔 줄 몰라 했어요. 그러자 하늘나라에서 제우스 신이 이 모습을 보고 몹시 노하셨어요. 고약한 놈이로구나. 아무 잘못도 없는 원숭이에게 저런 몹쓸 짓을 하다니. 저 고약한 놈을 혼내줘야겠다. 원숭이야, 어서 빨리 저 옆에 있는 보리밭으로 뛰어가거라. 원숭이는 경황이 없는 중에도 제우스 신의 목소리를 듣고 보리삭이 잘 익어가고 있는 보리밭으로 달려갔어요. 꼬리에 불이 붙은 원숭이가 보리밭으로 들어가 뜨거움을 견디지 못하고 이리 뒹굴고 저리 뒹굴자 보리밭이 삽시간에 불바다로 변해버렸어요. 내 보리밭에 불이 붙었네. 어떡하지? 그런데 저 녀석이 갑자기 왜 보리밭으로 뛰어간 거야? 마음 고약한 농부는 원숭이를 보리밭에서 쫓아내려고 정신없이 뛰어다니면서도 계속해서 원숭이 탓을 했어요. 그런데 농부에게 쫓기던 원숭이가 이번에는 곡식들이 저장되어 있는 곡간으로 달려갔습니다. 원숭이가 곡간으로 들어가 꼬리가 붙어있는 불을 끄기 위해 또다시 이리 뒹굴고 저리 뒹굴자 곡간도 이내 불길에 휩싸이고 말았어요. 지난 가을에 걷어들인 바싹 마른 곡식들이 탁탁탁 소리를 내며 순식간에 타버렸을 뿐만 아니라 농부가 살고 있는 집으로까지 불이 번졌어요. 게다가 거센 바람까지 불어와 집과 살림이 순식간에 모두 재로 변해버리고 말았답니다. 마음 고약한 농부는 땅바닥에 털썩 주저앉아 엉엉 소리내어 울었어요. 아이고, 나는 저 녀석 때문에 쫄딱 망했다. 이번에는 맑게 개었던 하늘에 갑자기 먹구름이 몰려오더니 비가 쏟아지기 시작했어요. 마치 오늘은 호랑이가 장가가는 날인지 날씨 변화가 극심했어요. 그 덕분에 원숭이는 꼬리에 붙어있던 불을 끌 수 있었고 불에 댄 상처까지 추스릴 수 있게 되었어요. 아픈 것이 덜해지자 원숭이는 농장에 가서 들쥐를 잡은 다음 새끼들이 눈 빠지게 기다리고 있는 집으로 향했답니다. 원숭이에게는 참으로 오늘 하루가 천년을 산 듯 했어요. 그것은 고약한 농부의 마음도 마찬가지였어요. 한편 남을 사랑하는 착한 농부는 생각이 고약한 농부와는 달랐어요. 밥을 먹다가 입맛이 좋지 않을 때는 오늘은 왜 이리 입맛이 없지? 남은 음식은 배고픈 다른 동물들에게 나누어줘야겠구나. 또 몸이 아파서 누워있을 때는 이렇게 말했어요. 빨리 나와서 열심히 농사를 지어 많은 농작물을 나누어주면 나로 인해 배고픈 사람이나 동물들이 없어질 텐데. 이렇게 생각하면서 하루하루를 살았어요. 또한 원숭이를 특히 아꼈어요. 원숭이는 재롱도 잘 피우는구나. 원숭이 똥구멍을 보면 만난 빨간 사과가 생각나고 먹고 싶구나. 원숭이가 바나나를 맛나게 먹어줘서 고마운데 들쥐도 먹어서 농작물을 많이 수확하게 도와주니 역시 원숭이는 나의 소중한 친구다. 이렇게 동물들을 조건 없이 사랑함으로 점점 농작물 수확량도 많아졌어요. 남을 돕는 마음이 크니 하늘이 돕고 사람, 동물 모두에게 사랑받고 존경받는 농부로 살았답니다. 동물의 똥도 많은 과일을 만들어내는 신비한 작용을 합니다. 동물이 과일을 따먹어야 씨앗이 멀리 퍼질 확률이 높아져요. 예를 들어 동물이 수박을 먹을 때 그 속의 씨앗도 함께 먹습니다. 그러면 나중에 씨앗은 소화되지 않은 채 동물의 똥에 섞여 나오지요. 이렇게 해서 수박의 씨앗이 멀리까지 퍼지게 됩니다. 동물의 똥도 결국 자연의 생태계 보존 활동에
크게 기여하게 돼요. 매사에 사물을 볼 때 항상 긍정적인 시각과 부정적인 시각 두 가지로 나눌 수 있어요. 항상 긍정의 힘, 즉 사랑으로서 남에게 진심으로 베푸는 친절은 항상 하늘에서 큰 복이 내립니다. 즉 인생의 만사형통을 이루며 축복의 삶을 누립니다. 구독, 좋아요, 댓글은 사랑입니다. 감사합니다.